盐水护庇公妈祖庙，到今年2022年，已经401年了呢，超过400年了哦。南昆生代天府1662年创立，贵王永历16年，郑成功是1661年，贵王永历15年来台，赶走荷兰人，收复台湾。哦，那这个熹宗天启元年，失宗还熹宗？失宗是崇祯啊，熹宗朱熹的熹嘛。天启元年，然后才是失宗，然后呢贵王，南明3王，吴王、唐王、贵王。贵王永历15年1661年，南昆生代天府1662年，贵王永历16年创立了。到今年2022年，南昆生代天府建庙360周年了。盐水护庇公妈祖庙更早更早了，比南昆生代天府早41年，所以已经超过400年了，401年了盐水护庇公妈祖庙已经建庙超过400年了。